কিতা কররা? ওই তো আছি ভাই, আমি এক বিপদো পড়িয়া আইছলাম ভাই আপনার কাছে। ভাই? আমার যে বিপদ ভাই, আমার চাচি কাইল সকাল 5টার সময় মরছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, কিতা কও? আমার চাচিরে বা মরছইন, আমারে হুরুবালা খাওয়াইছইন, পিন্দাইছইন। আমার চাচির মুখখান আমি গিয়া দেখতাম, আপনার গাড়িখান আমারে আধা ঘন্টা লাগি দিবা। আল্লাহ ভাই, ভাই, নু ওখানে এমপির বাড়ি প্রোগ্রামো যাইতাম। ও ভাই, এমপি থাকি আমার চাচি মরছইন রে ভাই, আমার চাচির মুখখান দেখা রে ভাই, বড় ভাই, নু রে ভাই, আমি নু আমার চাচি রে ভাই, বড় কষ্ট করছে। কান্দিও না তে, কান্দিও না। বড় কষ্ট করি ভাই। কান্দিও না, কান্দিও না। আপনার গাড়িখান আমারে দেও রে ভাই। আমার চাচির মুখখান মিটিং রে বাবা, ইনো আরো মানুষ আইয়ে রে, আমার ফ্রেন্ড। ও ভাই, ও ভাই, আপনার মিটিং করো ভাই, যাইতাম পারবা, কিন্তু আমার চাচির মুখ না দেখলে রে আমি সারা জীবন ওই গুটা রে ভাই। আচ্ছা, কান্দিও না, কান্দিও না, কান্দিও না। ভাই, নু গাড়ি দরকার কো। না ভাই রে বাবা, ভাই রে বাবা, আরে গাড়িখান দেও, আমি আধা ঘন্টা লাগবো। ভাই, আধা ঘন্টার ভিতরে আমি নিয়ে আনলে রে বাবা, আধা ঘন্টা। আরে না ভাই রে বাবা, দেও রে বাবা ভাই, কি অইবো? মইয়তো যাইতাম। তার নেওয়া আধা ঘন্টার ভিতরে বাইরে দিলাইও। জি, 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 ভাই, আল্লাহ আপনার ভালা করুক। তো ভাই, গাড়িখান। বাইরে আধা ঘন্টার ভিতরে আনিয়া জি অয় ভাই, জি অয়, জি অয়। ভাই, বেজার অইন না তো, চশমাখান দিবা। বেজার অইন না, আপনার ছোট ভাই আমি। আচ্ছা, আমি বাড়িত নিয়া দিব। ঠিক আছে। ভাই, প্রোগ্রামো যাইতাম, শরম দিও না। আইও আধা ঘন্টা। জি, জি, ভাই। আসসালামু আলাইকুম। ও বা, আইজ বন্ধু শুক্কুর কলেজো আইলো না। তারে কল দিলাম, পাওয়া গেল না বা। গতকাল তারে দেখলাম এ পাড়াত ঘুরের, তারপর থাকি তার কুনু খবর নাই। ও বা, বাসাত যাইতে মন চায় না বা। কেনে বা, কিতা অইছে? বাসাত যাইতায় না কেনে? শেষরা গিয়া বাসার মধ্যে ডিস্টার্ব করে প্রতিদিন বা। ই শেষরা আবার কে বা? ইগু তো আমরার লগরই বা শেষরা। আইয়া প্রতিদিন ডিস্টার্ব করে, পড়তে দেয় না। তুমি চিনো নি বা, শেষরা ও বা? কিতা বা, তুমি শেষরা চিনো না? এই যে দুলাল, শেষরা। ও শেষরা দুলাল ওগু? হ্যাঁ। আচ্ছা, তে আমি পাইলে মাতমু। ইগু তো বা শেষরা মানুষ, বুঝছো নি? ইগুর কাছ থাকি দূরই দূরই থাকো। আর আও দেখি, শুক্কুরগুরে পাওয়া যায় নি। আও, উঠি যাই, আইও। ঘুরে। কিতা বা ফকিচ্ছা, কিতা অইছে? এই বেটা, তুই আমার নাম তুই জানোস না রে বেটা। ফঙ্কি, ফঙ্কি, ফঙ্কি। ফঙ্কি আর ফকির রে বাবা এক সমান। না, না, কিতা অইছে রে ফঙ্কি বাবা? ডাকতে অইবো আমার, ফঙ্কি চাচা ডাকতে। কিতা অইছে রে বাবা, কও। কলেজ থাকি আইয়া সারাদিনে কিতা অইছে তোমার? উবাত, শেষরাগুরে তুই দেখছত নি? শেষরা আবার কে রে বাবা? শেষরা দুলাল, শেষরা দুলাল। শেষরা দুলাল, অখান কও রে বাবা, কিতা অইছে তার লগে তোমার? শেষরা দুলালে আমার কাছ থাকি টেকা নিছে 5-10 হাজার টেকা, নিয়া দেয় না, সুদে নিছে। সুদে নিছে রে বাবা, তুমিও সুদ খাও নি রে বাবা? ইতা রে বাবা তোমার সুদে জানে, শেষরা জানে রে বাবা, আমরা জানি না রে বাবা। না দিলে তুই দিতে অইবো। কিলা রে বাবা, আমি দিমু রে বাবা, দিতে আমারে কই আইছো না, না, তোরে ধরমু, না রে বাবা, ইতা অইতো না রে বাবা। তুমি সুদ খাইতে আর আমি টেকা লই আইতাম নি রে বাবা? সুদ দিছো বাবা, আমরারে কই আইছো নি? এনু তোমরা নু ফ্রেন্ড। ফ্রেন্ড তো ঠিক আছে বাবা, আমরারে কই আইছো নি? লগে তো থাকি ঠিক আছে, আমরারে কই আইছো নি সুদ? না, না, কইয়া দিছি না, তোমরা তার লগে শরিক আছো। তুমি বাবা সুদও খাইতায়, আর টেকা মাইর খাইলে আমরা অইতাম। তোমরা টেকা দিবায়, না বাবা, আমরা পারতাম না। আমরা তোমরা টেকা দিবায় আমার। আমরা পারতাম না, আমরা পারতাম না। ইটা শেষরা জানে আর তুমি জানো বাবা। ধরবো, পরে ধরবো, পরে ধরবো। আরে ফাইল, 4 মাস থাকি আমার টেকা দেন না। তার লুঙ্গিও খুলমু, জাইঙ্গাও খুলমু। এ আমারে চিনছে না, আমি ফঙ্কি মিয়া। ইয়া আল্লাহ, রিক্সা উক্সা নাই নি রে, দোকান। রিক্সা উক্সা নাই। রিক্সাও নাই। রিক্সাও নাই। ইয়া আল্লাহ, আইজ তো খাইয়া অইয়া আইছি না, আইজ কারে মারি খাইতাম। রিক্সাও দেখি রাস্তাত নাই, দেখি পাইনি কুনু, বল্লা উল্লা লইলিমু। ইয়া আল্লাহ, আবার কুনুগিনি দেখিলাই, টেকা তো পাইতো আমার। তো অসুবিধা নাই, আইজ লুকাইয়া যাইমু। এ মামা, মামা। মামা, ইয়ো টিল্লাগড় যাও ভাই। ওলাই দিবা রে, ও, ও, কষ্ট দিমু নে বেটা, ভাই, আও, আগে আও, আগে কইও। আগে আও। টেকা মিলে না, নু? টেকা দিমু। ওটা রে, ও, ওলাই দিবা রে। গান একটু সুন্দর করি ধরিও। ও মানো না, মন যারে ছয় তারে ছাড়া বাচ্চা বিষম দায় রে। জানো না, ছাড়িয়া যাইও না বন্ধু রে। আমার সাইডটা ওখানে বা। পাইছি রে বন্ধু। এ দুলাল, ও দুলাল। এ দুলাল, ও দুলাল। বাবা, পয়সা দে বাবা। পয়সা। দেখলায় নি বা, বড় ভালা মানষর ফুয়া ভাবছিলাম রে, সরো দিলা ওই, আমি তো যাই না বা। টেকা দিয়া গেল না বা, আমার পয়সা দিয়া গেল না। বড় ভালা মানষর ফুয়া ভাবছিলাম রে বা, ইস। আই তিনটাও মনে হয়। কিতা বা দুলাল ভাই, এখন দেখা যায় না। আমারে তো কইলায় তুমি শিল্পী বানাইবা, কত টেকা নু নিলায় আমার গেছ থাকি, একটা গানও গাওয়াইলায় না। ইয়া আল্লাহ রে ভাই, আর মাতিস না রে ভাই। ভাই, তোর লাগি আইছি রে ভাই, দৌড়াইয়া আমারে ভাইয়ে পাঠাইছইন। কইছইন, তোর গেছে আইতাম ভাই, আইয়া একটু ফোন দিতাম, তোরে ভাইয়ে বড় শিল্পী বানাইবা। এখন তো রে ভাই, ভাইর গেছে মোবাইলো টেকা নাই। ভাইরে কইলাম 100 টেকা দে, ভাইয়ে মোবাইলো টেকা ভরি, ভরি আমি ভাই আইরাম তোর গেছে। দেখ, তোর লাগি আমি মনে তো করে দৌড়াইয়া আইছি রে ভাই। দে, 100 টেকা দে ভাই। 100 টেকা দে ভাই। দে রে ভাই, 100 টেকা দে। আমি ও ভাই টেকা ভরিয়া, তো আমি অনো তোমার গেছে আইয়ার, টেকা ভরিয়া আইয়া তোমারে আমি ভাইর লগে মাতাইমু। 100 টেকা দেও, আরো 10 টেকা দেও না, চাও খাইমু, আরো 10 টেকা দেও। বুঝছো নি? তুমি বইও ভাই আইয়ার, হ্যাঁ? তুমি চিন্তা করি না ভাই, বড় শিল্পী বানাইমু, আইয়ার। আচ্ছা ভাই। ও দুলাল ভাই। ও ভাই। কিতা খবর, ভালা নি বা? ভালা, ভালা। কিতা করে? না, ভালা ভাই, কিতা কররায় তুমি? না। দুলাল ভাই, একটু দরকার আছিল তোমার লগে। আইও, হোটেলো চা খাইয়া খাইয়া বইয়া বইয়া মাত। ওই, আইও। আইও, আইও। ও সাইন্ডে ভাই, কিতা করতাম পারি ভাই, এ তোর লাগি? ও দুলাল ভাই, জি অইছে, আমার তো বা ভাতিজি এগু, বুঝছো নি? আচ্ছা, আচ্ছা। জামাই ঘর থাকি আইছে। আচ্ছা। ও কিতা করা যায় অখানতা জি করি দেউক্কা, আমরা তো উপরে দিয়া। আচ্ছা, আচ্ছা। ইটা লইয়া তুই চিন্তা করিস না, ভাই, এটা লাইন করমু নে। ভাই, যেহেতু নেতা হাতার লগে চলি, এমনি অসুবিধা নাই। জি, আচ্ছা। তে চা খাইলাই? ওই, চা খাইমু, চা দুইটা কইলো। ও ভাই, দুইটা চা দিবা। চা খাইলে এবুটা। আর এক কাম করি, ওটা একটু খেয়াল নজর রাখিও ভাই রে ভাই। জি। মানষে তো আটতে আমারে কয় বাদ, আসলে আমি বাদ জি না। জি না, ও কিতা কইলা? বুঝছো নি? আমরা তো বাদ না। এটা আমার একটা অভ্যাস, বুঝছো নি? মানষে আমারে শেষর কয়, আমার কি? আমি তো শেষর না। না, না, না। ইয়ান্ডে ভাই, তুই বুঝছস, তুই আমার আপন ভাই না। আল্লাহ, ও ভালা লাগছে। জি, জি। চা কইছো নি? ও, চা কইছি, চা ভাই আনবা। আচ্ছা, জিও কইলা, চার লগে বিস্কুটও খাইলিবা না কিতা? বিস্কুট খাইমু নে রে বাবা, ইতার লাগি তুই চিন্তা করিস না। আচ্ছা, জিও কিতা, মানষে তো দুলাল ভাইরে কইন খারাপ, আমার চকুত খুব ভালা। হ্যাঁ? ভাইয়ে তো সারা জীবন উপকার করিয়া আইছি। জিও, জিও, ভাইর একটা গুণ আছে। জিও, জিও। বুঝছো নি? জিও। ভাইর একটা গুণ আছে। মানষে কয়, "বালা রে রে ভাই, আইজকাইল কইলায় বাদ।" বাদ। বুঝছো নি? মানুষর চউখ খারাপ অই গেছে। কিতা করমু? আমি বালা, আমার লাগি আমি সব বালা। জিও, জিও। মানষে কউক। কয় রে ভাই, ইখান ঠিক, বুঝছস নি? তুই বুঝছস ভাইর মনর খবর। অউ বুলে আমার ফুলবানুয়ে কয়, আমি তাইর গেছে যে বালা। আমি সেরা। বুঝছস নি? জিও। বুঝছস নি? ও, তে, চা দেউক্কা ভাই, চা দিলাউক্কা। আল্লাহ, অত সময় লাগে চা দিতে। চা দিলাউক্কা। ভাই, চার লগে বিস্কুট উস্কুট দেইন জানু আমরারে। চা দিরা। আনলিছইন নি ভাই? ইয়া আল্লাহ। বিস্কুট উস্কুট দেউক্কা ভাই। আর আগে খাইবা, আগে খাইবা। বিস্কুট খাইবা, আগে খাইলাও, চা খাইলাও। এক কাম করো। হ্যাঁ। বিড়ি এগু দেও, চার লগে তো ফিলিং যাইতো না। খাও নি বা। তুমি খাইতে পারো রে ভাই, ভাই খাইলে অসুবিধা আছে নি? ইটা অসুবিধা নাই, দেও। ও, আমার তাই কইছে, আমি বিড়ি উড়ি খাইতাম না, তাইর সামনে খাই না। বুঝছো নি? ও। খাইলো, চা খাইলো, ঠান্ডা অই যাইবো। মেজো কোনে কি? ভাইয়া দিমুনে বাদে। কেন কি? তো আমার ওখান দেখছো তে? দেখমুনে, দেখমুনে। রাইত যাইমুনে বাড়িত। আচ্ছা, আবার যাইও। ভাতিজিরে কইও, কিছু রান্ধিয়া রাখতো, চাচা আইমু তো, একটু দেখিয়া দিমু, অসুবিধা হয় না। এসার বাদে যাইও, আমারে পাইবা বাড়িত। ওই, ওই, সাথে যাইমু। আচ্ছা। এক কাম করো, চা তো শেষ। ভাইরে 20টা টেকা দেও। না আবা, টেকা উকা ইতা কিতা? দেও রে বা, আছে, আমার কাছে ভাংতি নাই। দেও, বাদে নিও আমার কাছে, অসুবিধা নাই। দেও, টেকা দেও। ওই নেও টেকা। যাই আর কি, হ্যাঁ? আয়, ওখান দেখিও তে। যাইমু নে, এসে বাদে যাইমু। আচ্ছা। আলা, আলা, শেষরা। ইগে যে টেকাটা যে নিল, 3 মাসর কথা কইয়া আর 4 মাসর কথা কইয়া, এখন দেখি আমার টেকাও দেয় না, তার খুঁজও নাই, কিচ্ছু নাই। এখন কিতা করতাম ভাই, ইগুতারে কই পাইতাম ইগুতারে, হ্যাঁ? তারে পাইলই আমি। তে চিনবো ফঙ্কি মিয়াকে। 4000 টেকা নিছইন, 4000-এ 8000 টেকা তাইন গনি গনি টেকা দিবা আমারে। এখনো তাইন চিনছইন না। ফঙ্কি মিয়ার হিসাব এখনো তাইন বুঝছইন না। আর তানর ফ্রেন্ড অকলরে পাইলাই আমি। সালামু আলাইকুম, ফকির চাচা। ও বা। ভালা আছইন নি চাচা? ও, ভালা আছি। চাচা, আইছলাম আপনার কাছে বড় বিপদো পড়িয়া রে বা চাচা। হ্যাঁ। চাচা, আমার আম্মা খুব অসুস্থ রে বা চাচা। তে সবউ আমার কাছে আইন খালি বিপদ লইয়া। ও যে চুরি করে দিছলাম টেকা, এগু এখন নাই। তারে আমি লেফটন জ্বালাইয়া তুকাই, হে নাই। ও চাচা। বুঝছো নি? আমি জবানে কইরাম রে বা চাচা। হ্যাঁ। একটু টেকা মারি দিতে রে বা চাচা, আমার আম্মা না, না, না। ও চাচা। ইটা অইতো না, ইটা অইতো না। ইটা গরিব মানষর কাছে চাচা রে বা। না, দিছি, ইটা গরিব মানষরে টেকা দিছি, দিয়া ইটা পাইছি না। না, বও, ওখানো বও। বও, ওখানো বও। বও। বও, দেখি, দেখি, আমি চিন্তা করি, আমি পরীক্ষা নিরীক্ষা করিলাই। আমি পরীক্ষা নিরীক্ষা করি, আমি এমনে দিতাম না। আচ্ছা, আমারে পান খাইতে দিও, আমি পানটা খাইলাই রে বা। আমি পানটা খাইলাই। কান্দিও না, টেপকা চকুর পানি ফালাইও না। বউত আইয়া ফালাইছো। পার খাইছি আমি। বুঝছো নি? দিছি, আমি ওখানে দিছি। তা দেখিলাই, আমি পরীক্ষা নিরীক্ষা করি। আমি পরীক্ষা নিরীক্ষা করিয়া তারপরে তোমারে দিমু নে। আচ্ছা, দেখি আগে বুঝিলাই তে, বুঝতে দেও তে আমারে, তুমি দিবায় কি না, না দিবায় আমারে। কত নিতায় এখন কও চাই? 3000-এ আমারে 6000 দিতে অইবায়, কিন্তু time to time 1 টেকাও তুমি দিতা পারতায় না। বেশি অই যাবে। না, না, আমি তোমার হেল্প পারি, আমি তোমার হেল্প পারি। ঠিক আছে, ওকে, ওকে। বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। বিকালে দেখা করতাম না, স্যার। বিকালে দেখা ইটা দলিল পত্র লাগবো। আচ্ছা, ভাই। বুঝছো নি? আচ্ছা। আচ্ছা, বহুত বার খাইলিছি না, চাচা। আচ্ছা। কিতা বেটা, নানু? আসসালামু আলাইকুম ভাই। ভালা আছো তুই? জি ভাই। আচ্ছা, বহুত দিন পর ভাই, আগে আপনি বউক্কা। ওই রে ভাই, ওই, বইমু। লগে বহুত দিন দেখা বউ, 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 বউ। ভাই রে বা, বহুত দিন পরে দেখা অইলো। পাক্কা আগে এখান লাইভো আমার গান দেখাইছিলা। বড় মনের খুব আনন্দ লাগছে। 6 মাসের দেখা। দেখো, 2000 টেকা দিলাম। আমার আরেকটা প্রোগ্রামে দিলাম। আমার বড় শখ করে বলে দিছি ভাই। ও আশা করি। এখন ভাই কই তোমারে? ও যে আইয়া পাইলাম কিতা ধরলা? ওইটা কিতা? তোমারে আমি লাইভো নিলাম। কত সম্মান দিলাম। কত মানতে দিলাম। আগে, আগে। ভাই, একবার নিছি, আরোবার নিমু, অসুবিধা কি? একটা চান্স আমার। বুঝছো নি? নিমু, অসুবিধা নাই, কোনো অসুবিধা নাই। এখন হুনো, ইটার লাগি তুমি চিন্তা করো না, এই তোমারে ফোন দিমু, জানাইমু নে। আর এখন ভাই যাই কি, ভাই, একটা প্রোগ্রাম আছে, বুঝছো নি? আমি ওখানে যাই। এ ভাই, আমার এখন আপনে, আপনার লগে আমার একবার তো না, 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 খালি এখন না, আপনার লগে যাইমু। এখন না, এখন না, এখন না। একবার তো এখন হুনো, আমি তোমারে ইটা চান্স দিতাম পারতাম নায়, বুঝছো নি? দেখি আমি মাতিয়া তারা তো কয়, আমি ভাই রে বা, বড় আশা করে বই রইছি। আপনার আশা। আপনে আমরার অহংকার। আপনেও যদি একটা চান্স না দেইন আমারে। এক কাম করো, অইতো না। এক কাম করো, আমি বড় ভাইর লগে মাতি আই। টেকা দেও 10 টেকা, ফোনো করি আই। আর 5 টেকা দিও, একটু সিগারেট খাইও। টেকা দেও। টেকা আমি দিলাম। আমার কাছে ভাই 10 টেকা আছে। 10 টেকা না, ও তো আরো আছে। মিছা মাতো না ভাই, ওখান তো 50 টেকা আনো। বুঝছো নি? আর ভাই, তোমারে জানাইমু নে, তুমি ইতা চিন্তা করিও না। আমারে একটা চান্স দিও। উফ, ভাই, যতদিন সিলেট শহরো আছি, কোনো অসুবিধা নাই, কোনো অসুবিধা নাই। আচ্ছা ভাই। তুমি থাকো, ভাই, আইয়ার মোবাইলো করি আর বিড়ি এগু খাইয়া, আর তুমি আমি ফোন দিলাম, তুমি রেডি থাকিও। জি। বালা কাপড় চোপড় দিয়া। বুঝছো নি? এই আর কি। একটা চান্স দিও ভাই। দিমু নে রে বা। একটা তো দিও। ভাইর লাগি খালি দোয়া করিও। আচ্ছা। দোয়া করিও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা করলাম? 2 দিন বাদে বাদে তারে টেকা দেই। আর আমার কুনু কাজও হয় না। যাউক হালার হালা, পরর টেকায় বেটাগিরি করে, আমি পারলে আমার শিল্পী অইমু। ওই, ওই, লাদেনর বাচ্চা, ছেছরাগুরে তুই দেখছস? ছেছরা কাগু বা? হ্যাঁ? ছেছরা কাগু? দুলাল, দুলাল। ও, হে তো বালা মানুষ বা। কিওর বেটা বালা মানুষ? আমার টেকা নিছে 5000 টেকা নিয়া, আজকু 6 মাস অই যার বেটা দের না। হ্যাঁ? আমি তো দেখলাম বা বালা মানুষ। কিতার বালা মানুষ? তে তো তুইও মনে অগুর লগর বে। তুইও তো মনে অগুর লগর, অগুর তুই কে গুণগান কে গাইরে? বালা মানুষ আমি তো দেখলাম, বালা একটা কথা। বুঝিলিছি, বুঝিলিছি, বুঝিলিছি। সব এক চাঙ্গর মাছ। বুঝিলিছি, বুঝিলিছি। সব এক চাঙ্গর মাছ। ইটা টেকা না দিলে রে ফুয়াইন, তুমার কাছ থাকি আমি লইলিমু খরায় ঘন্টায়। কারণ তো ছেছরর লগে তুমি খুব ভাও লাগাইছো। ইগুনু তুমার ফেরেন্ড, অটার লাগি ইগুর খালি গুণগান গাইরায়। আরেক দিন খালি কইস যে ইগু বালা মানুষ, তে তুইও লইলিবে। বুঝছস নি? এ? তে তুই যখন অগুর লগর তে ল। পরার টেকায় বেটাগিরি। না নি, হে? পরার টেকায় বেটাগিরি। আচ্ছা। বন্ধু, শুক্কুরে খুব মিস কররাম। তারে কাইল রাইতে স্বপ্নে দেখছি। অয় রে বা, আমরাও মিস করি, আর আমরারও মায়া আছে, কিতা বা, তুমার তো আর একলা নায়। আর বন্ধু, দেখরানি ছেছরা দুলালে যেন এক কাম করে। ও, ইগুর মাত মাতিও না, ছেছরা দুলালে ছোট বড় এমন কুনু বাকি রইছে না কেউ। সবরে ঠগি ঠগি খার, আর পরার টেকায় খালি বেটাগিরি। তার কামটাউ পরার টেকার বেটাগিরি, আর কিলা গাঁওর মানষরে ঠগি ঠাগি খাইতো। হউ দেখরায় নি হারামি ছেছরা দুলাল আর। হে ভাই, ভাই। এই বেটা, এই, কিতা অইছে বে? অত জুরে জুরে মাতো। এই বেটা, ছেছরা দুলাল বো। কিতা অইছে? পরার টেকা বেটা বেটাগিরি কররে। তোর দায় বেটা গাঁও এলাকাত থাকতাম না। ছোট অউক, বড় অউক, বুড়া অউক, সবর টেকা মারিয়া খাইলাস বেটা। তুই টেকা নিয়া টেকা দেস না মানষরে। এ বেটা, কি করবো, হুন বে। আমি পরার টেকা বেটাগিরি করি, তুমরারে কে কইছে? আমি আমার টেকায় চলি। সারা গাঁওর মানষে নু কইতরা, তুই নগুরে অতা বানাই। গরম অইও না, গরম অইও না রে বাবা, হুনো। তুমার লাগি বালা খবর লইয়া আইছি। তুমি তো সারা জীবন মনে করলায় দুলাল বাদ। দুলাল বাদ নায়। তুমার তার লাগি কত বালা গরম খবর লইয়া আইছি, তুমার তান ইজ্জতর ব্যাপার। বুঝছো নি? সুখবর লইয়া আইছি, হুনলে খুশ অইবায়। কও চাইন খবরটা কিতা? এমন কিতা তুমি সুখবর লইয়া আইলায়? কও চাইন। এখন হুনো, তুমি মন দি হুনিও, ভাইয়ে মিছা মাতরাম না, হাছা কইরাম। তুমি হুনলে কইবায়, তুমার তান ঘরর ইজ্জত বাঁচাইছি। ভাই বেইমান নায়, বুঝছো নি? ইতা মানষে কউক, মানষর কথা কানো দিও না। এখন তুমার তান বন্ধু যে শুক্কুর আলী আছে না নি? অয়, অয়। শুক্কুর আলীয়ে কইছে কিতা জানো নি? শুক্কুর আলীয়ে কইছে, তুমার চাচার ঘরর বইন লিলি, লিলির লগে গিয়া রাইত দেখা করে, রাইত প্রেম করে, টাঙ্কি মারে। ইখান কে গিয়া কইছে বে তোরে? আমি নিজর কানে দেখছি, নিজর কানে হুনছি, নিজর কানে চউখে দেখছি, বুঝছো? এর দায় তো ওটা ভাই রাইত খালি ঘরর পিছে চরচরি করে, বুঝছো নি? হাছা কইছে নি তুই? দেখ, তারে কত বালা পাই জানোস না তুই? কলেজো গিয়া হারলে তারে 1 টেকা খরচ করতে দেয় না। আমরা তিনোজনে দেই তার সবতা। বেতন পর্যন্ত আমরা দেই, আর হে অত বড় মির্জাফরি করের নি? হাছা কইছে নি বাবা, দেখ, বালা করি ক। ভাইয়ে কুনুদিন মিছা মাতি না। আল্লার কসম, খোদার কসম, তুমার ভগবানর কসম, আমি হাছা কইয়ার, আমি মিছা কইয়ার না। দুলাল বেইমান নায়। মানষে বাদ কইতো পারে, আমি বালা। নিজে বালা থাকলে সবতা বালা। ও তোর বইনরে কয়, আমি লাইন মারিয়ার, লে, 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 আমারে দেখলে গান গায়। বুঝছো নি? হাছা কইছে নি বেটা, আমরা তুকাইয়া পাইয়ার না আমি তারে। আবার কইছে, 2 দিন বাদে ও তার চাচার ঘরর বইন শিপার লগে প্রেম করতো। এখন দেখো, তুমরার অত মায়ার বন্ধু কই গেল? চাচারে তো আর ভাইরে তো বাবা চাচা পুত কইলে বাদ, আমি বাদ না। হাছা কইছে তো বেটা। তুমরার ঘরর উন্দুর তুমরা ঠিক করো। আমি যাইয়ার গি রে বাবা। অগুরে ধরিয়া আইতে পারবে নি তুই? ইটা তুমরার বন্ধু, তুমরা ধরো রে বাবা, আমি জানি না। আমরাও তুকাইয়া পাইয়ার না, তুই যদি ইগুরে ধরিয়া দেস, তোর সব সমস্যা আমরা সমাধান করি দিমু। দেখমু নে আমি পারি নি, যাইয়ার গি, তুমরা থাকো। ও ভাই, ইগিয়ে হাছা কইলো না মিছা কইলো বা? শুক্কুরে তো ইলা করার কথা না, কিতা কও বা তুমি? বন্ধু, এরে পাইলে সুদাইলিমু। এর দায় তো ইগুরে পাওয়া যায় না, অগু অত বড় মির্জা। পাইলে সুদাইলিমু। আও চাইন, দেখো, অগুরে তুকাইয়া পাওয়া যায় নি, আও। ভাই লাগাইয়া দিছি শুক্কুর আলীর বাঁশ রে, ভাই লাগাইয়া দিছি শুক্কুর আলীর বাঁশ রে। তিন বন্ধুয়ে মাইর করবা রে, আমি মজা লই রে। ভাই, আসসালামু আলাইকুম। সালাম, কিতা রে ভাই? ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা রে ভাই। কিতা কররা? ওই তো আছি ভাই, আমি এক বিপদো পড়িয়া আইছলাম ভাই আপনার গেছে। ভাই? আমার যে বিপদ ভাই, আমার চাচি কাইল সকাল 5টার সময় মরছে। নাইলে, নাইলে রাজনী কিতা কও? আমার চাচিরে বা মরছইন, আমারে হুরুবালা খাওয়াইছইন, পিন্দাইছইন। আমার চাচির মুখখান আমি গিয়া দেখতাম, আপনার গাড়িখান আমারে আধা ঘন্টা লাগি দিবা। আল্লাহর ভাই, ভাই, নু ওখানে এমপির বাড়ি প্রোগ্রামো যাইতাম। ও ভাই, এমপি থাকি আমার চাচি মরছইন রে ভাই, আমার চাচির মুখখান দেখা রে ভাই, বড় ভাই, নু রে ভাই, আমি নু আমার চাচি রে ভাই, বড় কষ্ট করছে। কান্দিও না তে, কান্দিও না। বড় কষ্ট করি ভাই। কান্দিও না, কান্দিও না। আপনার গাড়িখান আমারে দেও রে ভাই। আমার চাচির মুখখান মিটিং রে বাবা, ইনো আরো মানুষ আইয়ে রে, আমার ফ্রেন্ড। ও ভাই, ও ভাই, আপনার মিটিং করো বাবা, যাইতাম পারবা, কিন্তু আমার চাচির মুখ না দেখলে রে বাবা, আমি সারা জীবন ওই কোটা রে বাবা। আচ্ছা, কান্দিও না, কান্দিও না, কান্দিও না। ভাই, নু গাড়ি দরকার কো। না ভাই রে বাবা, ভাই রে বাবা, আরে গাড়িখান দেও, আমি আধা ঘন্টা লাগবো। ভাই, আধা ঘন্টার ভিতরে আমি নিয়া দিলে রে বাবা, আধা ঘন্টা। আরে না ভাই রে বাবা, দেও রে বাবা ভাই, কি অইবো? মইও তো যাইতাম। তার নেওয়া আধা ঘন্টার ভিতরে বাইরে দিলাইও। জি, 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 ভাই, আল্লাহ আপনার ভালা করুক। তো ভাই, গাড়িখান। বাইরে আধা ঘন্টার ভিতরে আনিয়া দিই। জি অয় ভাই, জি অয়, জি অয়। ভাই, বেজার অইন না তো, চশমাখান দিবা। বেজার অইন না, আপনার ছোট ভাই আমি। আচ্ছা, আমি বাড়িত নিয়া দিব। ঠিক আছে। ভাই, প্রোগ্রামো যাইতাম, শরম দিও না। আইও আধা ঘন্টা। জি, জি, আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। হালার নেতা। কত নেতা আইলা আর গেলা আমার গেছে, দুলাল মিয়ার গেছে। তানরে শেষ পর্যন্ত কাম লইলাম, গাড়ি দিতা না। কিওর চাচি মরতা আমার? আমি তো আমার প্রেমিকার লগে দেখা করতাম। তা না কান দিয়া দিলে এটা আমার গাড়ি দিব নি? এমনেও মানষে কইন শেষর আমি। আমি তো পরার টেকায় বেটাগিরি করি, আস্তা দেশে জানে। আরো করমু। ইস, মানষে ওলা শেষর কয় নি ঘুরে, আর শেষর জানিয়াও মরার কথা কইয়া গাড়িখানটা দিলাম, এখন পর্যন্ত খবর নাই। ইস, কিতা করতাম এখন? মাথা উঠা নষ্ট হয়ে গেছে। ইস। চাচা, কউক্কা। ওই যে শেষর যে দুলাল যে একটু আছে। চাচা, মাতছে না, আমিও পেরেশান অইয়া তুকাই, আর আমার গাড়ি লইয়া তো না আধা ঘন্টার কথা কইয়া গেল, এখন পর্যন্ত গাড়ি লইয়া খবর নাই। আর কইলো তার চাচা মারা গেছইন বা, আমি তো যাইতাম আছলাম এমপির বাড়ি প্রোগ্রামো, তার খবরও নাই এখন পর্যন্ত। ই শেষরে আমারে কাইলকু হে ডেট দিয়া গেল, আজকু টেকা দিতে, এখন আজকু তার কুনু খুঁজ পাত্তা নাই। চাচা রে বা, আপনারা মুরব্বি রে বা এলাকার বা, আপনে দেখউক্কা কামটা। যে কিতা করা যায়, আমার গাড়িও তো মনে হয় মিলবো না কিতা, আমি তো চিন্তার মাঝে পড়ি গেছি। ইগু তো পুরা গাঁওর মাঝে পুরা শেষর, ইগুরে কেউ মানষে কইতা বা, আমি বিশ্বাস করতাম না, মরা কইলো আমারে, আজ মরি গেছইন, এখন গাড়িখানটা দিতাম, আমি গাড়ি দিয়া তুমি ধরে। আরো কর যাইতে সময় সানগ্লাসও বলে দিতাম। না রে বো, ইগুর লগে আর খাতিরানা লাগাইও না রে বো, আমার কাছে আর আইলে আর এক টেকা thank you বেটা, ভাতিজা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনো সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, bell icon click করতে ভুলবেন না।